또 여기서 이제 여기서 신경을 쓰지 않고 앞을 보라고 하고 수건 올려놓고 슬슬 이완을 시켜주고 여기 순간적으로 이렇게 해서 조금 더 뒤로 가요. 조금 이렇게 해서 뚝 하고 빠지죠. 한번 더 반대쪽 마찬가지예요. 여기서 이렇게 풀다가 완벽하게 빠지. 들어가긴 했지? 네. 오케이. 쭉 이렇게. 다 들어가요? 양말에. 이게 일반적. 요거는 이제 이렇게 나와 있는 사람이 이렇게 잡아 당기시면 돼. 이렇게 잡아 당겨서 최대한 당기면 이게 들어가죠. 그 상태에서 내가 이게 두 번째, 첫 번째 마디에다 대서 순간적으로 넣는 거예요. 이렇게. 이런 식으로.